뭐요? 아직도 이 게임 안 해봤어요? 제발 한 번만 해요. 세 가지 팁을 알려줄게요. 첫째, 미모는 기본이다. 기회를 잡아 한 번에 왕의 관심을 끌어야죠. 둘째, 괴롭힘을 당해도 당황하지 마요. 약한 모습을 보이면 오히려 연민을 얻는다. 셋째, 아기 키우기는 포인트이다. 아기를 잘 키우면 왕후까지 승진이 가능하다. 궁으로 놀러오세요.
여러분의 귀중한 시간을 투자하는 만큼 어떤 부트캠프를 좋은 부트캠프 고르는 법, 딱 한 가지만 기억하세요. 개발자로서의 실무 역량을 제대로 키울 수 있는 곳인지 말이죠. 오! 에?
What?
벚꽃이 피는 봄이 다가왔다. 당신은 꽃가루 약을 산다. 갑자기 비가 내려 약초가 물에 잠겼다. 꽃가루 약 단가가 폭등하고 약 수요가 늘었다. 당신은 고가에 판매한다. 엄청난 자금을 손에 넣었다. 당신은 의관을 연다. 홍기가 꽉 차 결혼할 때가 왔다. 당신은 명의의 딸에게 청혼한다. 백성의 고열을 빨아먹는 악덕상인 주제. 어디서 감히 내게 혼담을 노네? 명성이 밭